세레마예요. 지금 모이를 먹고 있죠. 이제 작은 새장에 드디어 나왔습니다. 보시면 모이도 잘 먹고요. 그 다음에 찬물도 줬어요. 횟대에도 잘 올라가는 편이라 낮에는 나와도 될 듯 합니다. 날개도 많이 자라고 꼼지기도 자랐어요. 그래서 이게 지금 햄스터장이에요. 햄스터장인데 바닥이 좀 촘촘해요. 바닥이 조금 망이 촘촘하답니다. 아무튼 잘 뛰어오르고 해서 조금 더 크면 아주 건강해질 듯 하고요. 지금 요 녀석들은 지금 한 마리가 수컷인 듯 해서 마사회에 그러니까 닭을 키우시는 분께 갖다 드렸어요. 그리고 약간 물물 교환도 했죠. 아줌마가 착하셔서. 근데 그분은 이제 닭을 잡아 드시는 분은 아니시더라고요. 아무튼 닭의 운명이죠. 근데 아무튼 이렇게 암컷 4마리, 수컷 1마리를 키우기로 했습니다. 여긴 제가 찬물을 줘서 이렇게 냈고요. 그다음에 제가 마시는 찬물이죠. 그리고 모양이 백봉인데 다 틀리죠. 백봉도 약간 섞인 종이 있고 아닌 종이 있고 하다고 하더라고요. 요 녀석이 지금 수컷이에요. 싸나워요. 생각보다. 제가 청개 수탉하고 좀 싸워서 약간 분리를 했더니 조금 더 싸나워진 듯한데 아무튼 암컷들도 귀엽고 암컷은 엄청 순해요. 근데 요 수탉이 꼬꼬꼬꼬 하면서 약간 싸납죠. 상당히 예쁜 편이랍니다. 네, 감사합니다.